Angel Vision ta ngau entule ngai hetu te ting ting na vekun chibai tuni October ni som thum sang ni le som ni leli ahia Manipur gamsum boina pansala ngai dan le thule omte en khomin ana ngai khom no leng uthwai isahi ole Manipur Chief Minister N. Biren Singh in Zana Thaubal District Hospital Akwaveina Ayurveda Day Zatnani Ahi Hunin Tugena Hunhat Zangin Wai Huna Manipur Gamihi Nadiktak Neite Kal Zonga Gamtanane Ngelo Himhim Ahi Thu Anagen Hi Amanagen Zildanin State Government in Gamihi Naneite Humbin Nadia Taitop Suapan Kila Ahi Chia Khang Hong Paito Zilding Te Hualna Palna Telua Gamdanga Pan Hong Lute Dona Le Ham Tek Dona kipai pi hizo ahi chihi yaito kisaya tulain gamdang mi honglu te suizuina nasataka kipai pi chia manipurin yaibang buaina anatwa pin kumsom li paisa apan hita ai manin adar card lem kibol tom tam tak leng mu kha ta om ta le mabana leng huchibang te zon be to lai hidin chihi yaibanga birenin athugen pin nanangai hiatho mai mai khadin chila huai isahi thu akigen himhima na khat akisep himhim le akim le kyang to kibu ka pa pa le hang emi tia da dam na hongi ding ahi ichima sahi hichin genleng iota mei te gal akipat tongin biren hang san taka pau phan phanin emi te tha chimit ahi theina din pan nasatakin la a alang tangaling pang ai dante mu the ding tam tak ana om hi huchi lain akha gyan na kha kwa chi lak vela panin hong dai dewin angap tho ki bang lo ai manin hon lo bol non ai dan lin hai vual hi lo hi ahia zana athugen isu non le hong hang san non ma ma ta hi le kino ai manin Amy Telaka Akut Zate Ding Mi Bangza Yam Ki Omta Ahi Chi Chiang Takin Gen Leng Igen Het Luat Igin Takahi Wai Leng Bangdang Zia Kilowin Sumle Pai Ziak Ma Hidingin Igin Tazamahi Manipur Government Apan Sumle Pai Tulai Bangin Tu Hong Ha Pai Ma Ma Wai Te Pak Ta Alang Langin Kibo Wan Sau Sau wai kya leng hun salau u nau ihi nau mangil zena khale khat ki tot theina ding lampi ngai tua ki ping pa vei mai ma ihi manun ahon sim mo na pinu hong kilang non ahi chi lo thelo hin imo hi sumle pai to kisaya igen chang in gen le sak tam tak om se ka phol pi sol kar central government a ki pat hong ki pan ahi ichiwa himale Manipur government hon ton thau thau phalpi solkara sumle pai hong ki pan him him te pen central a ki pan atam zo ahi manin yai to ki sai banga ling ki khim na chi khat ahi chi bang mi pin i thei ding hoi isahi biren thuge na lu non taleng manipur ga mi hi na dik tak nei chi kam pau jang se ka wai to mei te te a chi no na ahi chileng kigen kya lo ding ai manin ipil ma ma u ngai ai ichima sading amana gen danin manipur boy na hong ki pat hiat dan dik tak manipur ga mi hi na dik tak nei ten a hon the chiangun hang san na le kimwan ngam na hong suak khe thak ding ai chin ami le sa te an ha suan hi tua igen de namun tak hoi takin anangai ma di eiloi ahon chi na ai ke kwan achingam lai dia biren in hi chagin ai kum som li som nga paisa apan manipur state sunga gamdang mi tam tak hong teng lu twa amau ten gam mi hi na dik tak nei te tunga vai home soma buaina hon bolu ahi chi yai pen eiloi ahon chi na ai ke kwan achi ngam lai dia hi chin gen lai ya yai isu ai le tangam te ke a hilawin pha
ทายสังตันพาอาฮีจิจมาฮีง่ายตัวมาดินักกูกี้นาโจมีนาไวเพย์ซิมเตกังเตมาร์โจจีเตียนฮอนฮุมบิดขดิมบางเจ้าก็ฮิจไฮลอมลอมเตลเฮวะบิเรนหางสันสักโกบนนกิฮิลาวยัมฮอนงับโถลนนตาวฮิลาวยัมฮัสเซียถวยลัวไออิจิลาวเทเกฮียายทัวปันอาฮัสเซโซลาวลาวตุกำเล่นำมาไกดิ่งอินเลงกิเปคเฮนนดักไม่เลงจิหวยไม่ตาฮีบานะทุปอยโมมามาบางยามกิกุกเสบดิ่งอฮีอิจิจิเตียวลักขัดอ่อนเกมฮีดขากอมโนนะวัยอฮีเล่กำเล่เลตั้งกิเลนาโตกิสัยะแคบินเนตินซับคอมมิตี้อาบอลฮีดเตปันสนาซุยซุยนาไปปีเลลอฮีจิอากุมสังขจักว่าสมกุลขัดมาอาเตเล่อนุงาเตกิเอ็นจิอันอฮีมันินยัยบังชัลเลนจ์อิตัวอภินุตูเลลากิเซมอฮีจีฮีบางทีฮิเล่ยัยทุกคงอิจักจียงินอีกำเลยซาตัวนัตเตนนมุนนันเอซาอันเอหินอันเอโลฮิตาเล่บางมาโลฮันสวะสักสมทั่วหลายวะฮีจีจียงอิซาฮีอีเกนอบตักเบลโพลขัดินยัยกุมสังขจักว่าสมุกเลขัดอฮีนักเล่ฮันหัวมขะเกยปล่อยโลอฮีอิจิไมเทวะฮิมาเล่ยัยบางปันล้างนาอันเอวะเล่มีตำตักฮนสุขดิ่งเกียฮิลาวินอัทฮุกโซอาอินาบวยนาซาวไว้ตุเวทแลนด์รีซาร์ฟอเรสต์โปรเทคเต็ดฟอเรสต์จีเลอดังดังเตเลงอาลงชิมว่อมหลายเลไว้มาฮนไปปีทูดิ่งวะฮีจีเจียงลมะมาอฮิมันินไม่เตะเตะฮนมูดานะอีกตัวเลวหลายตะกุฮิคาเทอฮิมันินอามาวกินตากเลวดานตะกินปังโฮมดานมาไกเตนฮนไงตัวมะมาเลวจีนอิงเงินงดๆที่ไวโลวินนิคุมเมย์ซูนคาจิลักเวลาอักัมเป้ามาฮอนจังโนนะไวตุคอมมูนิตี้ตัวมเตลกาปนินเลงเอเมเลนัสตะกาอหงคันโมกเป็นเลงทิลิกิโลไอจีนบิเรนเกนะนิดังอ่ะเอเมเลงาเกียนเตนตัวโซมบังฮอนในทีโมกุซุยซุยนาอินเอเตวะเทลคาเลยัยโตกิไซไปเล่นเล่นไอ้ชิสมาไอ้ซุ่มไหวยินาไม่เจนไฮเทยินาไม่เจนหังเอยูที่จิกมาจ่ากิมุงเอเกนเตอีทิลพูตุฮักสโลไลดิงไอ้จ่ากิปันงำโลอะยินาอมเดย์ได้สางุนยัยบังอะอีอมเล่ยัยบังอะอีอมไม่อุนบังตันฮอนตุนดิงไอ้ยะจิลำไงตัวโจยินทิลิเทโลเดอิกินตักเตนัสันฮิสักเทตุปัทยันมองินกิปันทักมะมะแหลงโอถวยอิสตุนตุนฮียายบิเรนกัมปาวทักเอโลยละกะอันนาจะฮาโลตัมตักกิอมดิงไอฮิมันินไม่เตติฮอนชิมโมนาเลอิกัมอฮอนลักสักโซนนาวมังนายเด็กโลไอฮิจิมิจิอินอิเทสวักนาดิงุนยายทูอันนางายขับเปอมาอินตัวนาทิลเอ็ดอลิงเปนเอ้ยมีกิจเป็วมาอาจจะเด็กกิโลมนักสักติงเกียงอ่ะอันนักฮักโซนินทัทักละดิ่งินกิฮันทอนเลงโอทวายอิสาฮีไม่เตะเตะกุมพีปาทุเกนอิซาตาวะฮิจิอาอิดายดีเดลัยมอกวาเลเบลหอยเฮ็ดโลดิ่งอ่ะฮีอิจิอาตูอินเบลฮงกิลังขิคอลเกินเตฮิมาเลขันิขัตุมฮงไปเลบังอิสวกดีวะโอเอ็นเคนีเลมนาเดลอิฮิวาเลอิทิลเงตุปันสนินเลมนาฮิเฮนลานอาหุจิเกียเลมนาบอลโซมเตเตอิฮิวาเลอาเซโตปฮอกอินเลงปอยน์อิฮาวมามาวงายดิงอฮีจิไมงายดินกิลังฮีฮัดเวเยนหลายหลายนี่มังกายเตเกียฮิลาวินมิปีเตเลงเตลินซุมเลปายินโซกิโฮงมามาเกยไมนี่อีกำมาอุจิตินเตนนี่จีนอีกเจียทักทักไอ้ฮีสรุปนี่ฮงกระซาบะยงกระซาบะลำบีกระเสียมตุติได้ไอ้คนนี้งั้นสิ่งที่มีรู้ละขันลำบีก็ได้คนที่มีรู้ชอบ
จิกชอบกันยูนิตี้เลยแต่ยูนิตี้เลยว่านวิตุดันบรอยขนาดไอ้คนอยู่ขนาดแบบนี้แต่ไอ้คนอยู่ขนาดแบบคนเราไม่สุดเลยไอ้คนอยู่มรดกขนาดไอ้คนอยู่มรดกสุดยอดเขียนว่ามายาวันนั้นสักครั้งอินเซนเลยขนาดไอ้คนปุ่นผัดหาร์กะตัดนะขนาดมรุนโลกขนาดนี้ยังไม่รู้มาสักครั้งก็ได้แล้วนี่จะรีบเอาไปใช้คุณช้ามารีบงาขนาดตะคุยยังไม่เป็นไปการทั้งแค่คนยังไม่พอใจคนเลี้ยงเงินมาชิมทั้งปุ่นมาคุยกันมาตลอดเอาวันนี้ว่าสิ่งที่บูรีก็คือมามาไงกี่ดอกมาตินตาหรือก็ข้าพเจ้าสิ่งที่เลี้ยงมันมาอย่างสิมาบอร์มามาเดลเลี้ยงมันมาอย่างสโลก็เลี้ยงมันมาอย่างแต่จัดเอติกมาอย่างแต่คุณจะกูรับมาเลยมาดูกี่ดอกเต็มเลยงั้นสิ่งที่น่ารู้งั้นสิ่งที่มีรู้กันนั่นเป็นตัวเป็นว่ารู้จักสิ่งที่เราบอกกันตัวเอ็กซ์เซตจะบูรีบอกตั้งไงอะปังตาแต่ตาไม่ยาวปังเลยจะเลยไม่ยาวตัวตาหุ่นรุ่มซีไฮมันขี้61เนี่ยเบสยาร์เวอร์กับมิถุขันทุกป้าไอ้หน้าตัวนี้อะดูนะฮานาเลยดีกว่าจัดที่อันนั้นจะดีไหมครับกอมเมนต์เนี่ยทั้งตัวเล็กที่ตัวกูจะบุษลิกที่โอเล่เอ็นเจลวิชั่นต่างอาคิปันตัวนี้เดียทุกทักเล่ง่ายดานอีกยันเฮียติยายบังติงไอ้เอ็นตุเล่ง่ายเฮตุเต็งเต็งน่าเวกุนอมน้อง